অ্যাকশন। মুতিয়া মুখ ধইয়া খাইলে। কানো, আদখানি, ও আদখানি, কানো গেলে? দুয়ার উয়ার লাগাই, একটা শুভ কামে বার অইয়া। আচ্ছা, যাইয়ার, লাগাইবে তো? খেয়াল করি লাগাই, তুই যে আজ দে ঘুমাইবে, আর ও মেঘরে মাছ খাইলিবা দেখিস। ইস, শুভ কামে বার অইয়াও সালামিত, কিতা কইন সালামিত। এখন তো ফোন করা লাগবো আমার বন্ধুরে, তারে পাইলই। আমি আইজ আর যাইতামউ নায়, অত শুভ কাজে বাইর অইয়া, ইস, আর যাবার নাই। আর হউ রুটিত ফিফড়া উঠিল, ঠাটা পড়ছে। আমি আইজ আর যাইয়ার, উঠিস না তুই না, বাদ দে, বাদ দে। বাবা, ও বাবা। কিতা বেটা? ওই গুড়ার পেটর বেদনা বেশি বাড়িছে। তুমারে কতদিন কইয়া দিলাম, বালা ডাক্তার এগু নিয়া দেখাইতায়। কিতা তুমি পাইছো অনো গাওয়ালি কিতা কিতি? ওটা তুমারে না করলাম, ইতা ডাক্তারি করতায় না। ইগু মরার বাদে তো তুমি শান্তি অইবা। ও বেটা, তোরে নু কইলাম আইজ 3 দিন আগে বুলে। কোনটা কি? ও বাটির পাতা, নিমর পাতা, ওটা ছেঁচিয়া আনিয়া রস খাওয়াইতে। খাওয়াইছিলে নি ইতা? ওটা জমানা রইছে নি? বালা ডাক্তার এগু গেছে লইয়া যাইতায়, পয়সা তাই নাতে নিও, পয়সা দিমু। ডাক্তার কিতা বেটা? ডাক্তার কি, ডাক্তার কিগু? কান থাকি আইলো বেটা, ডাক্তার আর একবার কিগু? তে তুমার কবিরাজ লইয়া তুমি তুমার আটো। সারা জীবন তুমার মরার বাদে ও শান্তি অইবা। আর তুমি কবিরাজ লইয়া তুমি তুমার আরে বুয়া, ওই একটা বালা ডাক্তার আছে, বালা চিকিৎসা করাইতায়। ওপর পেটো বাবা, মুখর উপরে মাতে যেমনে থাবড় মারমু। ও খালি থাবড় মারা ইচ্ছা আর কিচ্ছু না। আমরার বেটা মাছ আছিয়া সারা জীবন দেখলাম, বাটির কুড়ি আর নিমর কুড়ি ওটা আনিয়া ছেঁচিয়া রস খাবাইলা, খাবাইয়া আমরারে বালা বালা রইছে না, এখন বালা ডাক্তার দেখাইতায়। ডাক্তার এগু দেখাও বালা করি। মরার বাদে তুমি গল লইবা। ডাক্তার এগু লইয়া আনিলা, অনো লইয়া আনিলা, আনিয়া তুই ওটাও সাঙ্গ পাইয়া। ডাক্তার, খালি ডাক্তার, খালি ডাক্তার। সারা জীবন বেমার কমলো, বাটির কুড়ি আর ওটার কুড়ি, ওটার একিন নাই বেটা, তুমরার একিন নাই, একিন নাই গতিকে তো ইয়ে অয় না। মানষে দেখইন সারা জীবন হুনলাম বুলে, একিন করলে ডুগরির জোরে কামায়। ডাক্তার বুলে আরো কিগু কান থাকি এখন বার অই গেছে। সারা জীবন, সারা জীবন দেখলাম আমরার মাছ আছিয়ে, ওটার রস, ওটার রস ছেঁচিয়া খাওয়াইলাম। এক বিষ এখানে ধরছে কুটুমুটি, ই মরি গিয়ে গিয়া ডাক্তার, ডাক্তার এগু আনিলাও, লইয়া আনিলাও, আনিয়া সাঙ্গ বয়া তুই ওটাও। মার খাসলত পাইছো। ও ভাই আয়। কানো রে? ও ভাই আয়। কিতা? ইয়ে অইছে। ও আখতা কবিরাজ যে বেটা। ও বেটার গেছে যা, গিয়া কইস। তোর হরু ভাই এগুর কথা বুলে ওলা বিষে ধরিলায় ওলা ইয়ে অইছে। আমি আগে মাতিছিলাম একবার। বেটায় কইছিল দিব, কিতা পানি পড়া আর তেল পড়া। ইয়ে করিস, বিয়ালে যা, গিয়া বেটার গেছ থাকি পানি পড়া, তেল পড়া, ওটা আনিস, যদি তাবিজ উবিজ দে, কতগু আনিস যা। ওটা আউরি ফিরতা পাইছো, ওটার উপরে বিশ্বাস করো। এটা কি আমরা গাঁওর হামসায়ার ইমাম সাব আরো বালা আছলা, তার লগে একটা পরামর্শ করো, তো বালা অইবো। গাঁওর আউরি ফির ফার এটা ডাল লইও না। ও বালা মেসাব ও বেটা, গাঁওর যে ইমাম সাব যে বেটা, ই বেটা আমার লাগা গাঁওর, আমি দেখিয়ার নানি, লেমটাউনে দেখিয়ার, বেটা ফেলইন দি মাছ মারলো, ও বিলো আমি দেখছি নানি। ই বেটা এখন কিতা কিতা ইয়ে করতো। মানষর দিন পরিবর্তন অয় না নি। মেসাব কত বড় আলিম, ইতা তুমি ফেলইন দিয়া ইতা দি মাতিও না। কত বড় আর আমরা হামসায়ার আলিম, তুমি পয়লা এরে দিয়া দিও, দিও। এর বাদে তুমি তুমরা যেটা বালা লাগে ওটা করো, যেটা বালা লাগে ওটা করো, আমার এইটা কুনতা হুনাইও না। কইও না, ফির সির ইতা, ওটা তো আবার বলা রইল নি। যা, যা, হরি যা, হরি যা, আমার আগতাই হরি যা, হরি যা, আর গুছা উঠাইস না, মারি দিমু আরো কিতা দি। মানষে আরো কইবা জুয়ান ফুয়া মারি আর ইয়ে করি দি, হর, হর, ঘরো যা, ঘরো যা। বেদিশা আর বেদিশা অকল। একিন নাই, কুনতা নাই। আমার নাহুম আর নাহুম আর ইগুন তোরে দিন মানাইতাম পারতাম নায়, পারতাম নায়। দুই কলম পড়িলিছলা, দুই কলম পড়িয়া তাইন তাইন একবারে ডিজিটাল অইতে অইতে আর থইলা না। সারা জীবন যেটা দেখিয়া আইলাম, বাপ চাচায় করছইন, মা চাচিয়ে করছইন, একিন নাই, একিন বিশ্বাস নাই। কবিরাজ বিশ্বাস করইন না, তার বাটির কুড়ি, নিমর কুড়ি, ওটার উপরে দোয়াই অইতো পারে নি। আমারও যাওয়া লাগবো। নাহুম আর নাহুম আর ওরে দিন মানানি যাইতো নায়। ঋণ মানানি যাইতো নায়। যাই, আখতা কবিরাজর গেছ থাকি আমি আনমু গিয়া। ডাক্তর, ডাক্তর, একবারে ডাক্তর, বাড়িত লইয়া আনিয়া থইয়া দিবা ডাক্তর, বুঝা যায় একজনে। ওলা শিক্ষিত অইছইন একজন। হ্যালো, ফেদই ভাই নি? আচ্ছা, আমি আইয়ার। একটা জরুরি ব্যাপার আছে, তুমার লগে আলোচনা করার লাগি আমি আইযিয়ার। হ্যাঁ, থাকিও, জাগাত থাকিও, আমি আইযিয়ার। হ্যাঁ, খুব জরুরি, আপনে যাইন না জানি। ইতা মাতিয়া লাভ নাই। আইছি, আইছি, আইছি। আল্লার দুয়াই বা, কত সময় তাই বইয়া বার চাইয়ার, ই গজব আলী ইগু আইতো নি না, না, আমারে কইলো জাগাত বওয়াত থাকতাম। তার লাগান মনো অয় সারা জীবন আর কি নিশ্চিন্তা। কুন সময় থাকি বইয়া বার চাইয়ার, আবো আয় না। আইছো নি মে ও? ওই ভাই, ফেদই ভাই, আইছলাম তো। বও, বও। কানো বই? অনো গাছো বও না, গাছো বও। কিতা টাটা পড়ছে? ই বিয়ান সাহেব যে ফোন করিয়া, কিতা অইছে? টাটা তো আমার পড়ছে। তো অখান তো কইয়ার, কিতা অইছে? তুমার টাটা পড়ছে না। হুনউক্কা, আমি সকালে একটা শুভ কামে বার অইলাম। আচ্ছা। শুভ কামে বার অইয়াউ পয়লা সালামিত উষ্টা খাইয়া পড়িয়া, না আধখানি বার অইলো, না আমি বার অইলাম, না কিচ্ছু। লগে লগে মনো আইলো, ফেদইরে ফোন করিলাই। আর এদিনকুর যাত্রার শেষ করিলিছি। ই কাম আর অইছইন না। যাত্রার কাম শেষ। খুব বালা করছো। এখন গেছো না, খুব বউত বালা করছো। ইতা তো দুনিয়ার অলক্ষী বানামি খাছলত। একবার যাইতায় বার অইছো, কাপড় চোপড় পিন্দিয়া, এখন উষ্টা খাইছো, বুঝবায় নি কিতা? অমঙ্গলর একটা পরিচয় আমি পাইলিছি। ও তো, এখন কুন ভরসায় তুমি বাড়িত বারইয়া যাইতায়? কিলা পাইছি জানো নি? থুড়া বাদে খবর হুনি, গাই ফরইয়া হাওল খাইলিছে। মারাইলিছে। তো সারা দুধ ওঠে। জানে মারাইলিছে। এক কাম করো তুমি। তুমি এক কাম করো। আখতা কবিরাজ যে আছইন যে। জি? আখতা কবিরাজ। আখতা? ও মে, তুমারে হিদিন গফ করলাম যে, আখতা কবিরাজ আছইন না নি? আখতা বারইয়া কিতা অইবো? গেলে আখতা বারইয়া কুদাম দেয়নি? আখতা কবিরাজ নাম, মানষে ডাকইন আখতা কবিরাজ। ও। আমার ফুয়া অগুর লাগি অউ যে বিষর কথা তুমারে কইলাম না নি? অউ গিয়া আনতাম থুড়া ইয়ো। তাইন কইছইন, পানি পড়া, তেল পড়া দিবা, তাবিজ উবিজ কিতা কিতি দিবা। কইতাম, তুমিও এক কাম করো, তুমিও পারো যদি এক চক্কর যাওগি। লগে নিবায় নি, আমি চিনি না, আখতা কবিরাজ কইতরায়, আখতা যদি কিচ্ছু অয়। আমি লগে উগে নিতাম পারতাম না, হুনো। কারণ আমার এখন দৌড় আছে, আমি তুমার লাগানো তো নিশ্চিন্তা নাই। আমি কুনবালা যাইমু বেটার গেছে ঠিক নাই। তুমি এক কাম করিও, তুমি একবার যাইওগি, গিয়া কইও বেটারে ওলা বুঝাইয়া বুলে আমার গরু গিয়া ওলাখান কিতা হাবল খাইলিছে কইছে। বেটায় তাবিজ দিবো, তাবিজ দিলে আশা করি। ইলা আর তোরও রইছিল। ও, ইতা ওর হামেশা মানুষ লাইন ধরি যাইতরা বা, লাইন ধরি যাইতরা। উষ্টা খাইয়া লইছিল না, এমনে খাইছিলা ইতা করিয়া। ও, উষ্টা খাইছইন নি, ইখান কিতা কইতাম, কিন্তু উষ্টা খাওয়াটা অইলো কি দুনিয়ার অলক্ষণ। বুঝছইন? সেদিন আমি যাইতাম বারইছি ফুড়ির বাড়ি। আপনার কথা ঠিক আছে। মেকুরে গিয়া পথ কাটিলিছে। মেকুরে। মেকুরে পথ কাটলে কিতা অই যায় নি? মেকুর আগেদি গেছে গি দৌড়াইয়া, আর গেছি না তো বাদ দিলিছি। ইটা তো আমার বেজান যায়। মরছো না, মরছো না, একদিন মরবায়, টের পাইবায়। থুড়া বাদে খবর পাইছি, নাতিগু পানিত পড়ি গেছে। কানো আছো তুমি? পানিত পড়িয়া বাঁচিছিল না মরি গেছে? বাঁচিছে, বাঁচিছে। আপনারও আল্লাহর রহমত। তকদির ভালা। আমি গেছি না তো। ফুড়ির বাড়ি আর গেছিও না। আবো পর্যন্ত যাইতাম পারছি না। না যাবায় বাঁচি গেছে। আচ্ছা, হুনো। এখন আর বওয়ার অত সময় নাই, বুঝছো না? তে, বাড়ি ওখানো ঠিকানা কইয়া দেও। ও, তুমি এক কাম করি, আমরার যে, ওই যে সকইবার বাড়ি আছে না? সকই, শুক্রর বা সকই নি? সকই, সকইর বাড়ির পশ্চিম বাজু বাজে এক কুটিমুটি পথ একটা আছে না নি? ওগু বায় উঠি যিও, উঠিয়া অনো টিল্লা যে আছে। ফেক শুকাইছে। ফেক অইতা শেষ, ইতা নাই। ফেক কানো গিয়া পড়িয়া কাপড় উপর বড়াইয়া। তুমারে কোন দালিদ্দরে ছইছে, ও কিতা কইতাম। আচ্ছা, যাও, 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 তুমি যাও, যাই। জলদি। বউত পীর তো হুনলাম, কবিরাজ হুনলাম। আখতা কবিরাজ আমি আর হুনছি না, যাই যাই। আখতা মানুষ লাইন ধরি বওয়াত গেলে ভাই, যাও। আখতা নি কামও শেষ অই যায়, যাও বুঝবে। ভাই, আমার কাম অই গেছে। বাবা, ও বা, বাবা, ও বাবা, ও বাবা, ও বাবা, ও বাবা, ও বাবা। বাবার সময় কিতা লাগি ডিস্টার্ব দেস? কিতা অইছে? আমার ফ্যামিলিত খালি বুকে পিঠে বেদনা। কমতো কিলা কও চাই? তোর ফ্যামিলিত? অয়, অয়। তুই বালা ডাক্তর দেখা গিয়া। ডাক্তার দেখাইতাম কি? তুমি ভালা ডাক্তার কাছে লইয়া গেলে তো কমবো। আমার কাছে তুই, আমি তামনি মনে হয়। অয়, অয়। আমি বেটা আর কিচ্ছু ফায়দা না নি, আমার বেটিগু মারাইতায় নি, বেটিগু মারাইতায় নি ইচ্ছা। ভালা ডাক্তার আছইন। বেনু অত মানুষ আয়। ইতা মানুষ আইলা করে, তুই বেটা আমার শিষ্য মানুষ, তোরে কিতা আমি দিলাইমু নি তা? ইতা বুঝতে না তুই ইতা। চোখ মুজ, চোখ মুজ, বাবু আয়, বাবু আয়। হে মৌলা। কুটুকু আইন না নিবি? টাটা বাড়ি গেল নি? আইবা, আইবা, আইবা। বাবা, বাবা। খামোশ বেয়াদব। বাবা, বাবা, কিতা? সালাম করলায় না? সালাম নাই নি? সালাম, সালাম করতাম পাউরি গেছি বাবা। বাবা, বাবা। দূর হ। থুড়া সাইড, থুড়া সাইড, থুড়া সাইড। আইলাম বেটা, আমার দুখ লইয়া, এখন গেলেগি অইবো নি? না, না, থুড়া সাইড। হক, মাওলা, কিতা অইছে? বাবা, বাবা, আপনারে যে কইছিলাম না নি হিদিন, হিদিন যে কইছিলাম, মোর ফুয়া এগুর কথা যে। কইছিলাম না নি আপনারে? বিষ এখানে বড় সাতার। ওটা লইয়া বড় যায় ঝামেলার মাঝে আছি। অউ বড় ফুয়ার লগে দরবার করিয়া আইছি। আমার নায় বাবা, আমার নায়, আমার ফুয়ার। আমার তাই তুই বেশি বুঝস নি। বহ। কাগজ বার কর। ফুটলি বল, ফুটলি বল। বলিয়া দে। বাবা। বানাইছত নি? হ্যাঁ, বানাইছি। খালি পেটো, বিয়ানে উঠে খালি পেটো, আরেকটা ফুটলি দে। খালি পেটো কিতা করতাম বাবা? খালি পেটো কিতা করইন? না, এখন খাইতাম না। খাইবায়, খাইবায়। তুমি না, তুমার ফুয়ারে খাওয়াইবায়। হ্যাঁ। আর তাবিজটা সালামির উপরে লটকাইয়া রাখবায়। তা লেখা দেখতে না তুই, তা লেখা ইতা ফুল লগে আয়। খালি বান, খালি বান। হ্যাঁ, শেষ নি? তুমার সদকা অইলো গিয়া লাল একটা মুরগা লাগবো এক দামে, বুঝছো না নি? লাল একটা মুরগা লাগবো এক দামে, আর চাউল 2.5 কেজি, টেকা 557 টেকা, বুঝছো নি? আর তুমি সকাল সকাল এখন পাঠাই দিলাইবায়। আর মোমবাতি দুই দুকচা বড় বড়, আর আগরবাতি এক প্যাকেট। এগুন তুমি পাঠাই দিবায়। দূর হ, দূর হ, দূর হ বেয়াদব, দূর হ, দূর হ, কথা না, দূর হ। হ্যাঁ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা হাল, কিতা খবর? আছইন না, আপনে দেখি মেসাব মানুষ অইয়া কামো। রে বা, মেসাব অইলে কুনু কাম করইন না নি? যা, আমরার সমাজো কিছু মানষে মনো করইন কিতা জানো নি? যে মেসাব অইলে মসজিদো ইমামতি করা লাগবো। ইটা অইলো একটা এডুকেশন, পড়াশুনা। পড়াশুনা করলেও যে মসজিদো ইমামতি করা লাগবো আর চাকরি করা লাগবো, ইলা কুনু শর্ত নাই। যেছা যেছা কাম করতে পারে, জিও করতে পারে, ইটা তার দিনি শিক্ষা লইলো, হে শিক্ষিত বনলো, সমাজর কাম করতো। ওই হিসাবে যেন তার মানে বাদবাকি কামগুলা করতে পারতো না, ইলা কুনু শর্ত নাই। কিতা করতে, ভালা আছো না নি? জি, ভালা। কান থাকি আয়? আপনার কাছে আইছলাম, আমার ছোট বাচ্চা এগু ঘুমো বকে বা খালি রাগ অয়, চিল্লানি দেয়। তো ওগু লইয়া যাইতাম, কিলা কিতা করতাম আর কি। আব্বায় কইরা আখতা কবিরাজর গেছে নিয়া যাইতাম, সে কিতা করতাম? ইটা রে বা, অউ যেন আখতা কবিরাজ আর ফুন্না কবিরাজ করা, ইটা সমাজো তো ইটা বড়, সমাজরে ইটা বড় ধ্বংস করতা। এচলে হুরুতায় কান্দউক আর মুতউক আর রাগ অউক, ইটা তো বালা ডাক্তরর গেছে লইয়া যাইতা, ডাক্তরর লগে পরামর্শ করতা। ইতা জাগাত নিয়া বেহুদা ইটা নষ্ট করিয়া লাভ নাই। ইটা সমাজরে আমরার নষ্ট করের। আর কিছু আমরার সমাজো মানে নিম্ন স্তরর মানুষ আছইন, যারা দলাল শ্রেণীর মানুষ কওয়া যায় এরারে। অউ এরাও ওটারে তুলিয়া দেইন এরার রুজির লাগি, তবে এরারে নিয়া ইটা নষ্ট করিও না বেহুদা জিনিস, আর বাইচ্চাটারে নষ্ট করিও না। বালা একটা ডাক্তরর গেছে লইয়া যাও, ডাক্তরর পরামর্শ লও, ডাক্তরর পরামর্শ অনুযায়ী দিও করো। আচ্ছা, এর বাদে অবসর করি একবার আইও, আমি আল্লাহ ওয়াস্তে কমানেওয়ালা জাত আল্লাহ, তুরা মানে তবিব করমু। আর যে তবিব যেগু করমু, ইনু সদকা খয়রাত কুচ্ছুর দিওর দরকার নাই, আমারে দেওয়া লাগতো না। এতিম এসির চাইয়া সদকায় বলা দূর অয়, তুরা সদকা কুনু এতিম এসিরে করিও, তুমার বাইচ্চারে আল্লায় শিফা দিবো, আর উপযুক্ত ডাক্তর দেখানির চেষ্টা করো। আপনে কইন সদকা লাগতো নায়, অন্য কানো দেখি গরু লাগবো, ছাগল লাগবো, পাঠা বাইচ্চা লাগবো, তা কইন না নি আর। ইটা হুদা রে বা, ইটা যেন সদকা লাগবো, সদকায় বলা দূর অয়, সদকার কথা মাত আছে, ঠিক আছে, এতে যেন যারে দি করাইবা, তারে দেওয়া লাগবো, ইলা কুনু শর্ত নাই। এতিম এসির চাইয়া আল্লাহ ওয়াস্তে দেও, যে কুনু সময় তুমি সদকা করলে বলা দূর অইবো। আর মসজিদো আইও, নমাজ পড়িও, নমাজ উমাজ পড়িয়া, তুরা তবিব আমি আল্লাহ ওয়াস্তে দিমু, আল্লায় শিফা দিবা। যাও গিয়া। যাই গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাও। আসর অক্ত মসজিদো আইবা। হাত। জি অইছে। তুমার নামটা কিতা রে বা? আমার নাম নি? হ্যাঁ। ফেরদুস আলী। ফেরদুস আলী। ফেরদুস, মাইয়া রাখছইন, মায়া করি নাম রাখছইন, মায়া করি। তুমি ইগু আমার যেগু আছলো আগর শিষ্য। ইগু অইলো গিয়া বেটি লইয়া হসপিটাল গেছে গি। বুঝছো না, ইগু কামো গন্ডগোল, ইগু খেদাই লাইছি। অখন তুমারে নয়া আমি রাখছি তো। আমার কিছু নিয়ম কানুন আছে, ইটা মানতে লাগবো। ও, কেমন কঠিন নিয়ম অইলে পারতাম নায়। কঠিন বলতে ইটা তো মানে বাবর ব্যাপার, বাব রাখতে লাগবো, সবসময় চোখ মুজা রাখতে লাগবো, আসতায় পারতায় নায়। কান্দিতে পারমু নি? কান্দিতে লাগবো, মাঝে মাঝে আসতেও লাগবো, সবতা করতে লাগবো। আচ্ছা, আচ্ছা। এখন মাত অইলো ওদিন তাবিজর টুকা দেখুন দিছি তুমারটায়। দিছি না নি? আমার দিছো না। ওগুন নেও। যেবলা কইমু এবলা দিবা লগে লগে, বুঝছো নি? আর যে আইবো, তারে বালা করে বুঝাইবা বাবার ব্যাপারে। কই বাবা, ইতা স্বপ্নে পাইছইন সব। বুঝছো নি? কই ইতা ঘুমাইছলা যেমনে, 6 মাস খালি ঘুমাইছইন তাইন। সজাগ আছলা না, চউখও খুলছইন না, স্বপ্ন সারা পাইলছইন। ও মাইয়ে কইছইন আমারে ইখান। ও, তুমার মার লগে মাতিছি, আচ্ছা, যাই হোক, এখন দেখো আইন নি কুনু কেউ। আমি এখন চউখ মুজি দিয়ার, বুঝছো নি, বাবা, তুমি আইলে বইও। হ্যাঁ, আমি মুজতাম নি না কুলার অইতো? না, তুমি কুলার, তুমি মুজলে অইবো নি? ও, দেখতাম। লাগিল রে, আখতা বাবার নিজা লাগিল রে। কিতা দরকার আইছো নি? আনা মাতি, ও, বউ আইয়া। থাক বাউলা। সামনে আয়, সামনে আয়। ও, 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 যা, যা, যাও। নব, নব। কিতা সমস্যা কও চাই? সমস্যা আমার, আমি আপনার নাম হুনিয়া ডরাই এই, গেছি। উবা, উবা, উবা। তোর তো শক্ত, শক্ত উফরিবি। আমি ডরাই গেছি। আমার মাত কথা তারতম্য। আমি সব জানি। সব বুঝাইয়ার। তোর তো শক্ত উফরি দেখিয়ার আমি। কইবা, কইবা। অখন ক, কিতা অইছে? আমি একদিন ঘর থাকি বারইতে আমার সালামিত উষ্টা খাইছে। অমঙ্গল, অমঙ্গল। ক, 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 ক। অমঙ্গলর পরিচয়ও পাইছি। আমি এক মানষর লগে বুঝাপড়া করায় আমার বন্ধু আপনার অনো পাঠাইয়া দিছে। আমার গরু একটা বাইচ্চা দিয়া। হেই, গরুর কাম করইন না। বালা কথা কইও, বালা, রাগ করবা, মারবা। বালা দোয়াই নিতাম, গরুয়ে বাইচ্চা দিয়া হাওল খাইলিছে। এখন আর কুল্লুত কুল্লুত দিতাম পারতাম নায়, মানষে কয়। চুপ কর বেয়াদব। তোর হাওলর দায়িত্ব আমারটাই নি? গরু, ছাগল, মেকুর হকলতা লইয়া আইলে আমার গেছে। না হুজুর, আপনে আমারে একটা ব্যবস্থা করিয়া দেইন। তুই ডরাই গেছস? তুই ডরাই গেছস? ভয় পাইছি। ভয় পাইছস। অমঙ্গল, অমঙ্গল ছুটাইতে অইলে ইতা প্রচুর পন্থা আছে আমার গেছে। তুই আবা ফাতিল লাগবো, আবা ফাতিল। প্রচুর ফন্তা কিতা? প্রচুর, প্রচুর ফন্তা ইতা কইছি। পথ আছে, পথ। বাক্কা পথ। এখন হুনো, আমি যেতা কই তা হুনো। ই খরচগুন তুমার বহন করতে লাগবো। আবা ফাতিল লাগবো। বুঝছো নি? আবা ফাতিল কিতা বুঝছো নি? মানে খালি বানাইয়াও ভাঙ্গিয়া লইয়া আইতাম। না, সোয়া টোয়া না, নতুন ফাতিল আবা, নতুন। নয়া। বুঝছো নি? আর লাগবো সাত ঘাটর পানি, সাত ঘাটর পানি, ফুরকির পানি। বুঝছো না নি? 21 কুইন্টালর জল লাগবো, বুঝ পাতা লাগবো। আর টেকা লাগবো 7000। ই 7000 টেকার সদকা অই যাইবো, আমি ইনো নিশাকাত করমু ইনো, উরুসো খরচ করমু। আর অউ টেকাগুন লইয়া তুমি আইও। আর এখন আবার তো তাবিজ এগুন নেও, অগুন নিয়া গলাত লটকাইয়া থইও। আর সকাল বিকাল চুমন খাইওলা। তাবিজ আমার গলাত না, গরুর গলাত দিতাম। চুপ, বেয়াদব! সামনে আয়, সামনে আয়। ও ভাই, ও ভাই। আমার দফা গরম জানোস নাই তুই। তুই তোর গলাত দিতে কিতা লাগে গরুর তাবিজ? গরুর গলাত দিবে। আনবো। ও বলিয়া দে ওরে বো। খুলিও না, রাখো। বুঝো, মলং সাব, কেন চাক্কা পানি কুচ্ছু লেখা নাই, কিতা অইবো ইখানে? বাবা, বাবা। ও, কিতা কইছইন? লেখা নাই। ইতা লেখা তুই দেখতে নায়। 6 মাস এমনে ঘুমাইছি নি, 6 মাস? তুই দেখিলিতে। পারলে এক সপ্তাহ ঘুমাইয়া দেখিস। তোর কিতা লেখা দেখার ইলিম অইযিতো তোর মনে মনে। ই ইলিম গায়েব, আমি পাইছি, ইতা আমার গেছে। ইলা অইলে তুই বই গেলে অনে বেটা। যেতা আছে তা বান নিয়া। লেখা বাজু আমি বুঝাইয়ার। গাইল আর এক ইলিম নি, গাইল কিতা? ইতা বুঝতে নায়, গায়েব, গায়েব, গায়েবি। গায়েব। অই গেছে। যাও। বেশ মাতইন না। দূর হ, দূর হ, বেয়াদব দূর হ। বেশি জি? পয়সা তুলে রাখলায় না। পয়সা তুলে রাখলায় না। দিছে না তো। তুমি মাতিয়া কইতা ইতা ফিসুস লাগে। ও বেটা। ও আব্বা, কিতা করে গিয়া? কমবো, কমবো, কমবো। ও কবিরাজর গেছে কত মানুষ আইতরা আর যাইতরা। কত মানুষ আইতরা, কত মানুষর কততা বালা অর। বালা। তারার একিন বিশ্বাস নাই। কবিরাজর গেছে গেছো না? গেছি তো, কবিরাজ, অউ যে কবিরাজে তাবিজ দিছইন, অউ দেখো, অউ কবিরাজর কওয়ায় তো ইয়ো করিয়ার। তুমার ফুয়ায় নু আমারে কইলো জরুরি বাড়িত আইতাম, কিতা দরকার আছে। অউ তো, অউ মাইলা তো তারা অলা, আমারে ইয়ো করিয়া। দেখি, হর বাতাস আইতো, বাদি হরিয়াও বা, হরিয়াও বা রে বা। অউ পানি পড়া, তেল পড়া আনছি। অতা ঠিক মতো। ই কবিরাজে দিলে তো কমি যায়, আমারেও তো দিলা। অউ তো। লেখা দেখা গেছে না, ইজাত অ্যাকশন আইছে। চিন্তা কররায় নি। চিন্তা, তারার একিন নাই রে বা, একিন কত বুঝ বুঝাইলাম। একিন না করলে অইতো না। একিন নাই, একিন নাই। আমি যে কিতা কিতা খাবাই, আমারে মাতলিতা কেনে? সবর করো বাবা, সবরে মেওয়া ফলে। না রে বা, খালি সবর কইতে কইতে, ও কিতা ডাক্তারর গেছে, পয়লা থাকি কইয়ার চাচা, ডাক্তারর গেছে নিতাম। ও ডাক্তারর গেছে না নিয়া কিতা কবিরাজ, আস্তা কবিরাজ টবিরাজ কিতা কিতি করিয়া আস্তা গুবাই নষ্ট করিয়া। কিছু ময় মুরব্বির কথা হুনিয়া একিন বিশ্বাস আমিও মেম্বাররে বাইরেও কইছি বুলে, আইতা আমার অনো, আমার ভাইগুতার অবস্থা দেখতা। খালি আস্তা ফির বারইয়া বারইতে আস্তা নষ্ট করিয়া। বাবা, বাবা, মেম্বার বেটা। তুমার বাপে তো করছে। মেম্বার বাইরে গিয়া আনিয়ার। চাচা, তুরা উবা, উবা। বাপে তো সারা করলায় ভাই। মেম্বার ভাই আইছো। বাবারে, তুই আর মাতিস না, বুঝছত নি? জ্বালার মাঝে আর পানি ঢালা দিছি। আসসালামু আলাইকুম। মেম্বার ভাই আইছো? ভালা অইছে, খুব ভালা সে আর ওখানে আনিয়া দে বেটারে। অনো দে, অনো দে। ভালা অইছে, আপনার কাছে আসলে ভালা পরামর্শ পাইমু। ও তো আমরার মেম্বার। বাবারে, অনো বো, অনো বো। আর মাতিস না তুই। সমস্যা কিতা অইছে তার? ইগুরে কইলাম বালা ডাক্তার দেখাইতা। ও তাইন কিতা কবিরাজি টবিরাজি করিয়া আস্তা গুবাই মারিয়া আছইন। ও আপনে আইছইন, ভালা অইছে মেম্বার সাব। ও ইটা কিতা, ইটা? বালা একটা ডিসিশন দেন। ইটা রে বা। ইটা কিতা পানি মেম্বার সাব? ও যে না করলাম তো আমি। ইটা কিতা? কতদিন থাকি ও খালি পানি করা দিতরা। ইটা রে বালা ডাক্তার এগু দেখাই। ইটাও আস্তা কবিরাজে দিছইন। ওটা দিয়া ইয়ো করিয়া দেওয়ার লাগি কইছইন। ইস, এ মানুষটার তো অবস্থা নাই তো। শরীলর অবস্থা খুব খারাপ তো। ডাক্তার দেখাইছে? জি না, ডাক্তার তো দেখাইছে, ওটার লাগি তো আপনারে আনলাম, কইলাম একটা পরামর্শ দিবা। আমার বাবারে তো আর বুঝানিও যায় না। তুমি তো শিক্ষিত ছেলে, তুমি তো এটা করো। তাইন রাখইন নি, তখন তান উপরে তো আর কিছু মাতাও যায় না। ও তাইন শুধু পাইছইন আস্তা কবিরাজ এগু আর ও করাইতরা। ভাই, তোমার সমস্যা আছে? শরীর তো উবাইতে পারে না। পারি না। না, আব্বা কিচ্ছু বুঝইন না। আব্বার ভিতরে কালা অক্ষর নাই। দেখি। একটু জিব্বাটা দেখি চাইন। দেখি যা, চাইন দি যা। ইগু তো হেপাটাইটিস বি অই গেছে। ইতা আবার কিতা বেটা? হেপাটাইটিস বি অই গেছে ইগু। হেপাটাইটিস কিতা আবার? ইতা কিতা রে, বুঝলাই না। অলমি চিন্তা রে, চাচা, অলমি। অলমি নি? অলমি অই গেছে। ইতা বেটা আমার ফুফুয়ে জারতে জারতে। ইতা। ইয়ো, মিঠাই আন, মিঠাই আন। আমার কথা হুনো। বাবা, জি। তুমি আমার কথা হুনো। ইগুরে আইজ বিকালেউ হসপিটাল নিয়া, এখন তো প্রাইভেট ডাক্তার পাইতায় না। আচ্ছা, হুনো, ঘোষ ভাই, হুনো, তুমি, তুমার শিক্ষাগত যোগ্যতা আছে, তুমার আমরা প্রশংসাও করি, নামও করি। তুমি ইয়ে করো, ওই তারে ডাক্তার দেখাও, আমি মাতিয়া দেই। মেম্বার সাব, একটা জিনিস কইয়ার। হ্যাঁ। যে আমি, আমারে বুঝানি লাগতো না, আমার বাবারে বুঝাইয়া যাইন, মানে বুঝাইয়া দিয়া যাইন, কিন্তু আমার কথাটা হুনতে বুঝানি যায় না তান। আপনে আমার বাবারে বুঝাইয়া যাইন। আমার আচ্ছা, ঠিক আছে, মাতিয়ার। খানো নেওয়া লাগে, না নেওয়া লাগে। তার, বুঝছো নি চাচা, তার অলমি অই গেছে। তার অলমি ইতা বাড়িত ইতা অইতো না, ইতা দিন গেছেগি, গোড়ামি আপনারা করইন যে, আপনারা ইতা বাবা দাদার আমল গেছেগি। এখন ইতা দিন দিন তার পয়লা অবস্থা আছিল, তার অবস্থা দেখইন না, সব আড় বাই গেছে বুকর, সব আড় বাই গেছে। অলমি থাকি আমি একজন তুমাতানর ভাষায় কইয়ার, অলমি থাকি কলমি অইবো। আর এরপরে ফুয়া বাঁচাইতা পারতা নায়, আর ফুয়ার মার্ডার কেসো পড়বা এখন, আইন কড়া, দেশ কড়া। বাবারে, বুঝছো নি কিতা কইয়ার? তুমারে এখান কথা সমস্যা অইবো। এখান কথা কই চাচা, হুনো। অলমি কিতা আর আগে আগে আমরার অইছে, অইছে না নি? অইছে না নি অলমি, আর কমছে না নি? বেমার আজার অইছে বেটা, থুড়া তো হাড্ডি গুড্ডি বার অইবো, রাগ অইবো। ইতা তো কমবো আল্লার হুকুম অইলে, দোয়াই দারু করিয়ার তো। আর ই বেটা কিতা কয়? ই বেটা কিতা কয়? চাচা বেটারে আনছলাম, কইলাম, বালা চিকিৎসা করাইবার লাগি পরামর্শ দিবা। হ্যাঁ। বুঝছো নি? তাইন দেখি আইয়া আমার বাবার পক্ষ লই নিছইন এখন। হুনো, দয়া জানে হুনো আমার কথা, মনোযোগ দিয়া হুনো। বুঝাই যায় না। চাচা, আমারে তো ভোট দিছো তো। ওই রে ভোট। আমারে তো হকলে ভোট দিয়া পাস করাইছো তো। জি, জি। তে থুড়া জ্ঞান আমার আছে তো। আর তুমার ফুয়া, তুমার ফুয়ারে তো তুমি পড়াশোনা করাইছো। ইতা আগর জমানা শেষ, বুঝছো নি? ইতা গোড়ামির জমানা শেষ। ডাক্তার আছে, কেনে আমরা ডাক্তারর কাছে যাইতাম না? আমরা ডাক্তারর কাছে যাইমু। এখন সরকারি হসপিটাল আছে, সরকারে বালা বালা সুবিধা দিছে, আমরা হাসপাতাল যাই, হাসপাতাল গিয়া চিকিৎসা করাই। আর যদি দেখা যায় চিকিৎসায় কমে না, তে ইতা আমরা মানষর ভুলভাল কথা হুনিয়াও আমরা অন্যদিকে গেলাম। যেহেতু ই রোগটার চিকিৎসা আছে, বিজ্ঞান ই রোগর ঔষধ বার করছে, আমরা কেনে ঘরো উঠিতাম? চাচা, আমার কথা বুঝরায় নি বালা করি? বুঝিয়ার রে বাবা, বুঝিয়ার। রোগটা লইয়া আমরা কেনে ঘরো বইতাম চাচা? কুনু পাপ অইবো নি, ইসলামিক মতে কুনু পাপ অইবো নি? কুনু ধর্ম মতে, হিন্দু কও, ইসলাম কও, কুনু ধর্ম মতে ইটা কুনু পাপ আছে নি ডাক্তার দেখানি? আমারে অখান কও। কুনু পাপ নাই তো চাচা। ডাক্তরর গেছে গেলে রে বাবা, পয়সারও দরকার আছে, কত ঝামেলা। পয়সা আমি কিছু দিয়ার, আমি কিছু সাহায্য করিয়ার, এই ডাক্তারর ফিস আমি দিয়ার। আর সরকারি আউটডোরো যাও, আউটডোরো গেলে আউটডোরো ফ্রি ডাক্তার দেখাইবো। ও বেটা, তুমিও লগে লইয়া যাও, আউটডোরো নিয়া ডাক্তার দেখাইয়া ফ্রি। আর ঔষধ আনতায়, তুমার তানর কার্ড নাই নি, স্বাস্থ্য বীমার কার্ড নাই নি? আচ্ছা হুনো, আমি টেকা দিয়ার থুড়া, হ্যাঁ, অগুন দিয়া ডাক্তার দেখাও। ঘোষ ভাই, আমি ইয়ে করি আর টেকা 5000 দিয়ার, না নি? অগুন দিয়া তুমি তাইলে ডাক্তার দেখাও। হসপিটাল লইয়া যাও গিয়া আউটডোরো, গিয়া দেখাইয়া তারে ঔষধ আনি দেও। আর আমি প্রাইভেট ডাক্তার কই আছে, হেপাটাইটিস বির ডাক্তার কই আছে, আমি দেখিয়া তুমার তানরে আমি সাহায্য করমু। আর ইনশাআল্লাহ এক ভালা অইযিবো, ডাক্তারো গেলেও এক ভালা অইযিবো। এখন ইতার রোগর কুনু টেনশন নাই। আর অউ যে কাঠল পাতা দি জল দিয়া, ইতা টোটালি অইতো না, অগুন রাখো। ওবায় দেও, ওবায় দেও, তার গেছে বাদ দেও রে বাবা, ওবায় দেও। আচ্ছা নাও, চাচা রাখো অগুন। আর এরপরেও যদি কুনু সহযোগিতা লাগে, আমি পঞ্চায়েতো মাতিয়া আমি তুমরারে সাহায্য করমু, কিন্তু ঘরো বইয়া লইয়া না ফুয়া মারি লিবায়। আমি একদম গ্যারান্টি দিয়া কইয়ার মারা যাইবো। আচ্ছা। ইটা ভন্ড কবিরাজে কাম। বালা করে বুঝো রে বাবা। মেম্বার সাব বিকালে যেমন হোক যাও, আউটডোরে গিয়া ডাক্তার দেখাও। কথা। আর চাচা, তুমি হুদা কুযুক্তি দিও না রে বা, তুমারও ফুয়া, তুমার ফুয়া নাই তো তুমি বুঝরায় না। না বেটা, কুযুক্তি কি? কবিরাজে কিতা? কেউ কিন্তু বাঁচতায় নাই। আমি উঠি যাইয়ার, বুঝছো নি? ঘোষ ভাই, আচ্ছা। তুমার উপরে আমার ভরসা আছে রে ভাই, তুমি তারে লইয়া যাও বিকালে যাও। মেম্বার বেটারে আগুইয়া দিয়া যা। গাই মরিয়া হারলে বিলো ঘাস উঠের মনে করো না। কিওর, কিওর, ওতা মেম্বার, ওতা ওই লাগি আমরার ফুয়ার লগর ফুয়াইন, ওতার কথা। ডাক্তর কিতা, ডাক্তর আল্লাহ অই গেছইন নি? পয়সায় কমি যায় নি বেমার? বেমার পয়সায় কমি। পয়সায় কমি যায় নি। মেম্বার বেটায় তো দিল টেকা 5000। এখন কবিরাজর লগে মিলা লাগবো। হি? ইগু অইন কিগে রাখলো? দালিদ্দরর জাত অকল। বেশি কইনো কি গেত অইছে রে ফটো? দেখো ভাই, এক ভাই এখন বারইয়া যাইতায়, ও খালি কলস দেখিয়া যাও, ফতর মুখো অনো কলস ওগু থইছে। দুনিয়ার অলক্ষী বানামি সারা খাসলত পাইবায়, কুফা লাগাই দিছে আইজ। হট। তারে সবতা খাবাইরায় তো ঠিক মতো? সারাতা খাবাইছি, ও তাবিজও দিছি। কমবো, কমবো। দিছি। ইটা উফরির সমস্যা, বড় ধরনর উফরি। ইটা আমি দেখিয়া দিয়ার, কমবো, চিন্তা করিও না। মামা, মামা, মারে, মারে। বাবা, রক্ত বার অই গেছে। রক্ত বার অই গেছে। কলিমা, কলিমা, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ, রাসূলুল্লাহ, রাসূলুল্লাহ। ওরে রে। সাদা, সাদা, সাদা। শিখা তো। ভাই, ও ভাই রে, ও ভাই রে। ও, কলিমা, কলিমা না। কলিমা না। কলিমা, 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 লা ইলাহা ইল্লাল্লাহ। আল্লাহ, আল্লাহ। কান্দিস না। কান্দিস না। কলিমা না, কলিমা। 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 গাঁওর মেসাবরে আনলায় না। কলিমা। কান্দিস না। বিনা চিকিৎসা মারা গেল। মেম্বার সাব, হিদিন গিয়া আপনে কিতা দেখি আইলা? আপনে তো দেখাত গেছলা। হিদিন তো গেছলাম, ইটা আসলে অলমি অই গেছে, বুঝছইন? তো হিদিন গিয়া আমি তো তারারে টেকা 5000 দিয়া আইছি। কইছি চিকিৎসা করাও। ও এখন গেলানি, এখন জানি আইনি। এই, ইটা খেলা ফালা, খেলা ফালা। ইটা কোন বেজাল অইছে, কিতা? কিতা একটা কিছু ঘটি গেছে। চলেন, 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 চলেন। কিতা একটা ঘটি গেছে। কিতা একটা বেজাল অইছে মনে হয়। কান্দিস, কান্দিস না, আর কান্দিস না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা ঘটনা ঘটলা? এই যে মারা গেছে নি? জি, ও থুড়া আগে দম গেছে। মেম্বার সাব, হুজুরর মাত যেদিন হুনিয়া আমি ডাক্তরর গেছে গেছি, যেদিন না যাইতাম, তে আজকে আমার বাড়িত অউ অবস্থা অইলো নি। ওরে ভাই, ইতা তো সব মানষে বুঝে না আসলে, মানষে বুঝার দরকার আসলে। মানষে যদি বুঝতো, উপযুক্ত চিকিৎসা করাইতো, তে আইজ ই দশাটা ধরে না। হয়তো ওবা, তুমি যেন ডাক্তার দেখাইছলায় নি, আমি যে পয়সা দিয়া গেছলাম। আপনে যে পয়সা দিছলা, ইটা বাবা চিকিৎসা করছইন না, চিকিৎসার অভাবে মারা গেছে ভাই। আচ্ছা, এখন দুঃখ করিও না, দুঃখ করি এখন কিতা করবা? মেম্বার ভাই রে ভাই, যদি চিকিৎসা করিয়া ভাই মারা যাইতো, তে কুনু দুঃখ থাকলো না, চিকিৎসার অভাবে ভাইটা মারা গেছে। আচ্ছা, যেটা ঘটার ঘটি গেছে, এখন আর কান্দিবার কাম নাই। মাইকিং করছেন নি? না, মাইকিং অইছে না, মাইকিং করাই। ওটা যদি মাইকিং করাই দাও, মাইকিংটা করে দাও মসজিদো। আর কোন সময় ইয়ে করতা, দাফন করতা? ইটা তো তারারে লইয়া একটা পরামর্শ করিয়া একটা ইয়ে করবা। আসর বাদে আমরা ইয়ে করিলিমু। আর ইয়ে পাঠাও, খবরও পাঠাও, মানুষ পাঠাও। হ্যাঁ, খবরও পাঠাও। আর ইয়ে, তুমি কান্দিও না, কান্দিও না, এখন তোমার উপরেও দায়িত্ব পুরা রইল, বুঝছো নি? তোমার উপরে এখন পুরা দায়িত্ব রইল। আপনে আর কান্দইন কেনে? আপনে তো কান্দার কুনু জরুরত নাই। এর জন্য তো ঘুরি ফিরি আপনে মার্ডার করলাও। কারণ আপনে আচ্ছা, আমি যে চাচারে টেকা দিয়া গেছলাম, মেসাব, আমি টেকা 5000 দিয়া গেছি, আপনারে আগেও একবার কইছি। অয়, অয়, অয়। ইয়ো, কিতা ভাই, ইয়ো, টেকা দিলাম যে, কিন্তু কিতা করা অইলো? ইয়ারে, তাইন আর ওষুধ করছইন না। ওষুধ করছইন না? জি না। কিতা চাচা? আরে, আমরা সারা জীবন গেল রে বাবা, আল্লাহ। কিতা খালি সারা জীবন, সারা জীবন তুমি মারার, ও ভাই, একটা মাত আমি আর জিনিসটা বুঝ পাইলাম না ব্যাপার। তোমার পয়সা দি তোমার ফুয়ার চিকিৎসা করাইলায় না, মেম্বারে টেকা 5000 দিল, অগুইন তুমি হজম করিলায়, ফুয়ার চিকিৎসা করাইলায় না, শেষ পর্যন্ত ফুয়াটারে মারাইলায়। তুমি তাইন কোন ধরনর মানুষ? তোমার তাইন মন মানসিকতা কিতা? ওটা একটা মাত অইলো নি, সারা জীবন, সারা জীবন, সারা জীবন কিতা ফুয়া মারিয়া রুজি করবে, তুমি অউ বেলকি জুড়িছলায় না কিতা? মিয়া সাব, আগে বুঝছি না, আগে বুঝছি না। বুঝলায় না কিলা? আরেক বেটা দিল টেকা 5000, ইগুন যেবো খাইতায় বুঝ পাইলায়, আর ফুয়ার চিকিৎসা করাইতে ইখান বুঝ পাইলায় না। আগে বুঝলে আমার ফুয়া ঘুম কত বড় ঘটনা তুমি করলা। হে, না, না, কবিরাজ কই? কবিরাজ বাগলো কিতার লাগি? তোমার কবিরাজ কই? কবিরাজ কই? কবিরাজ না আসলো। আর তুমি রে বা ভাই, বুঝছো নি, তোমার উপরে আমি বহুত ভরসা করতাম, কিন্তু তুমি কেমনে জাগা দিলায়, আইজ আবার তুমি কবিরাজরে আনাইলায়। তবু তো তুমি আমারে খবর দিছো যখন, তে কবিরাজরে কিতার লাগি আনাইছো? আমি আসলাম না বাড়িত, আমি গেছিলাম তোরা এক কামে, আর চাচা আরো জনরে আনার। কইলা তে ভাই তুমি আমার লগে আইবায় নি, আমার লগে থাকবায় নি। আমরা আইনি একটা পদক্ষেপ নেই। ওই ই কবিরাজরে আইজ বিকালকুর ভিতরে আমরা ধরা খাওয়াইয়ার। কিতা মেসাব, না ভুল কইলাম? সারা গাঁওর মানুষ লইয়া আমি আচ্ছা, হুনো একটা কথা কই। ও যে মেসাব, আমরার মসজিদর যে মেসাব, তাইন তো পুরা ইসলামিক যত কানুন আছে, সবটাউ তো তান জানা আছে। তান গেছে গেছইন নি একবার, তাইন একবার কইছইন নি, ফাটা দেও, গরু দেও, মহিষ দেও? তাইন কইছলা নি একদিন? না, এই কথা কইছইন। তাইন 2000 টেকা বেতন পাইন, পাইয়া মসজিদো চলাইন, সারা মাসর উপর মাস 2000 টেকায় চলাইন। পারতা না ইতা দুই নম্বরি করতা, কেনে করলা না? মেসাবে তো বুঝ দিছইন, তুমরা ডাক্তার দেখাও, চাইলে তো মেসাবে কইলা না, আমারে 500 দেও, আমি তাবিজ দেই। ইখান তানে বুঝানিও গেছে। কিতার লাগি তুমি তাইন ইতা বন্ড অকল, কয়দিন পরে পরে একটা বাড়াও আর তুমি তাইন ইতা করো, ইতা করি আইজ তুমার ফুয়া মারলায়, আইজ জোয়ান ফুয়া তুমি মারলায়। ই সমস্ত দায়ী তুমি, লাইবিলিটি তুমি নিবায়। তো আমরা কেস করিয়ার কবিরাজর বিরুদ্ধে, যদি ভাই তুমার বাপ ই কেসো হামাইন, না নি, তে আমরা এর মধ্যে নাই। আর তুমিও চাচা ইয়াদ রাখিও। আমিও তুমার তানর লগে আছি, আমি তুমার তানর লগে। তুমার ভুল বুঝতে পাররায় তো। ভুল বুঝি, আমি লগে। বুঝতে, ইতা মানষর লগে টোটালি লগ ধরিও না। ইতা মানষরে ক্ষমা করা যাইতো না। যে মানষে ফুয়া মার্ডার করে, ই মানষর লগ ধরা যাইতো না। আপনার কাছে বা আমিও বুঝাইলাম। অউ লোকখান ওই যে আগে আইতা, তে তো আইজ ই ফুয়াটা মরে ও না। ভাইরে এক ফেসো ফালাই দিছলা। ও ভাইরে ফালাই দিছলা। তাইন যখন মেসাবর কাছে গেছইন, মেসাবে কইছইন, "তুমি ডাক্তার দেখাও।" কিতাবা ডাক্তার দেখানি ফুয়া ভালা অইছে না অইছে না? আমি সাকসেস অই গেছি। ভালা অইছে ফুয়া। তুমারে কইছলাম নি অলমি অইছে চাচা, তুমি কিতার লাগি? অলমি অইয়া স্ট্রোক করছে তো। বুঝছো নি মেসাব? ও যে রক্ত যেটা বার অইছে, এটা স্ট্রোক করছে, ব্রেন স্ট্রোক করছে। এখন মেম্বার সাবরে কই, যা ঘটার ঘটি গেছে, এখন লাশ লইয়া দরবার করবার কাম নাই, আমরা লাশ দফন করিলাই, দফন করিয়া আপনারা আইনি পদক্ষেপ কিলা নেবা লাগে নেইন, আমারেও 100 বার লগে পাইবা। আমিও লগে থাকবো। আমি বড় খুশি অইছি, বুঝছো নি? মেসাব, আমার ও চাচা লগে আইছইন যে আমি বড় খুশি অইছি। ভাই, তুমি কেস করবায় তো? কেস করবায় তো? আচ্ছা, উঠো, এখন কান্দিয়া কুনু লাভ নাই। কান্দিয়া লাভ নাই। এখন গোসলর ব্যবস্থা করো লাশে। উঠো নি, ইমাম সাব। এখন আমরা স্টেপ অকল নেই। ওবা খবর দিন। ওই, দফন করা যাও, আচ্ছা, স্যার, যেটা অইছে, অইছে, এখন তো আর দুঃখ করিয়া কুনু লাভ নাই। আরে বাবা, বাবা রে, হুনো, আমার ফুয়া মরছে রে বাবা, আমার জান জাগাত। আমি আমার ভুলখান বুঝতাম পারছি। যদি আগে তুমার তান কথাখান হুনতাম, যদি তে আইজ আমার ফুয়াগু মরে না, ডাক্তারর গেছে যদি লইয়া যাইতাম। এখন আর বুঝিয়া কিতা করতা? এখন তো লাশ লইয়া এখন বুঝরায় নায়। বাক্কা বালা সময় বুঝছো। ইতা বুঝার দরকার নাই, আমরা বন্ড ইগুরে আমরা ধরা খাওয়াইমু। তুমি তাইন আমারে আল্লার ওয়াস্তে মাফ করো, আর আল্লায় মাফ দিতা। আমরা মাফ কিলা দিতাম? তুমার অউ ফুয়ায় তুমারে মাফ দিবো নি? অউ ফুয়ায় মাফ দিবো নি? অউ ফুয়ার কাছে তুমি মাফ পাইতায় না, আমরার কাছে পাওয়া মেম্বার সাবরে কই, যেটা ঘটার ঘটি গেছে, আর তাইন তো তান ভুলরে বুঝতা পারছইন। তান ভুলরে যখন তাইন বুঝিলাইছইন, তে তানে জো করো, আর তানে আমরা সারায় মিলিয়া অউ বন্ড ওটা দমন করার আমরা সারা সমাজে কোশিশ করি, যাতে আমরার সমাজো বন্ড যা আছে সারা দমন অই যায়। চাচা, এক কথা দাও। আর ভবিষ্যতে আর কুনুদিন বন্ড ধরতে তুমি আমরারে সব রকম সহযোগিতা কররায় নি? ওই, আমি আর সারার লগে আছি। তুমি সহযোগিতা কররায়? আছি বাবা। আর আইজ থাকি তবা করো যে ভবিষ্যতে যতদিন বাঁচবায় অতদিন নানি ইরকম কুসংস্কারর লগে জড়িত অইও না। এইসব জিনিসও চাচা কুসংস্কার। অউ যে কবিরাজে বালা করিলিবো, বিজ্ঞান করোড় করোড় টেকা খরচ করের, কিতার লাগি করের? তুমি তাইন খাটল পাতা লইয়া পানি ছিটিয়া উপরে দেওয়ার লাগি নি? তুমি তাইন যেটা পাইছো ওটা আরম্ভ করছো। আর এখন আর কিতা করবা ভাই, বুঝছো নি? আর তো আমরার সমাজো আর বন্ড কিলা জন্মে না, অখান ব্যবস্থা করার মেসাবে যাইন, মাইকিং করইন গিয়া, চলো। আইন আমরা গিয়া মাইকিং করি, তুমি তো নিজে করো।